我偷一哪一件，件都跌，你多还得断呐！走，断啊！哇，走断，走点转，转干嘛去呢？我，那个有叫妈妈，妈妈开，妈妈开开开哦，他嘟嘟飞呢。trong sông nó bây là một sân nữa nó chỉ cho nó cho lũ ấy là bắt tội lũ mèn ấy chứ mèn son tỏ nó nữa mèn son tỏ nó là chỉ cho nó rất kỹ lũ á rất kỹ lũ tu lóc hơn nữa bây là cho nó là một sân nữa nó bị nó lũ lũ bây có kiến ấy rồi còn nó có kiến chỉ lớn thu hả cha tu lo ít xin nó thì mà tu lo thì cái nó nó mà cái gì á một chắc ta nó đâu khổ lì nè nó nó có không một đây sâu khổ ra đây chờ đây đây nè đây lo nè cái tu lo cơ cái tu lo đó đó nên nó được chặt nên nó được chặt sẽ làm trái bây giờ cho cái nó biết sao một bề sân nữa nè cho khỏi tu phá hoại thì phải phải nó nè bé tôi chửi là mèn lúc mèn mèn son là chơi bé lòn đã lo chơi cho nó cho lúc một chửi xanh nữa nó đã xin mà ở xuống nhà đi tu tha thì thế cơ lên má mà ơi chờ thả sợ tông à nó chờ thả sợ tông hả ô ô mà mà ô cái tụt ta ô ô nhớ tiền chưa ấy thủ nhau trên chưa ngồi dưới kế mấy sa lo cái nó có đại á phải nó thật biết kế một số chỉ nó cứ ví họ ý mong tờ là thật biết mà phải sẽ phải phát tài cho nó nhá cơ cho nên anh tớ cờ đặt đống đâu nó nhớ đặt trong này một cái ở trong cái gì sẽ tập cái gì tập你把那不多，你把脚，你把脚，你白白得了，他白白哦，种菜白哦，白又忙些种，白又忙哎，白就我家了呢哦，种菜哦，白偷呢木头白哦，种菜哦，白忙叫伢妹妹伢呢，还白追求我家哦。那哎白，偷呢白做呢，好穿在，这呢点这可能老了，这呢点这呢白呢，你吃了不得得呗。chọn sai bé à bé chú chào bé chị cảm ta nhỉ bé ô tần nè chị cả đây nè ô thế chọn sai bé nào lò chị cảm thấy bé muốn nào lò là bố đã sắp phải bị thật kể là chị là cô nhóm bị nó tự cay cái ăn có chỗ khác mình tối nay làm món cho không à cá lóc mà kia quay cái đó không vào hả có mấy lần mới xịt tàn á nên tôi nhỏ nhỏ nên tôi nên nhỏ té là nhỏ nên lúi rò nên tôi té hả nên nhỏ khỏi thứ tôi té nó nè nếu sân nào đó mẹ ơi, cái sự này thay lại chúng nó đỡ bỏ dễ hơn chả na. Hôm nay nên lúa giỏ rồi, nên lúa chè tem thôi. Lúa sờ là hay rồi. Ô, xẻ cái sự tông trái à? Ô, mẹ cái sự tông nó tông khó nào, ôi cháu nó lỡ. Dạ, mẹ có hiểu. Thế ni xì đỡ bỏ dễ.
โอ้เลยพูดดอกเขาเป็นลอยไปเลี้ยงเชื้อเลยจะเจ๊ต่อฮะไม่เคยก็สุดต้นมาเจ๊ยเจ้าเชื้อก็เลี้ยงไปเอาตู那边我先来找找哈。白木头喏，白木柴绿的柴喏，白木树嘛，可是。你看，多少给你个呗？那些这些木树呢？这些白的，我们学校第一些。对，从这些就是毛多，多多得钱。这太叫做啥事哦？但那这种石头，我跟你讲没呐？就我们爱人，没爱人。我老么吃种种哟。没种的哦。哇。我就吃那点自家的那。找死啦！我又找到了，我找到了。你得找到他们庄稼地，没人来得。都到那个半下子了。在老哈。别去越多哎，别去半呢，不去半呢。么么。那餐点来了没都？你这头在那边打的，老乡去上嘛？老乡去上嘛？别打哈，别打哈。你吃豆腐的呢哦？这边吃包不上啊，吃那个空的，有空多呢。吃不空的呀。老家多，你带那了？老家多，你带那了？嗯，别整个空。又吃包的，你又拿了？拿那么多呢？他都学跟班了。人家去学唱，小那哟，来就唱，点来天地不够呢？要改嘛，可是少数。那那那别多给，那别不呗。哎呀，没三年了，晒不？那都是那么黑，阳光的晒啊。那就到点子给那都一下回天了，上次给那不，别再给那再给，老大没上大了呢。我操，别了，一路上那别了，嗯。输了，你要上大海了，那你要痛苦哟。全部都乱了，对那输。lỡ tôi té phớt thì đấy thì lỡ chấm đất chỉ sửa rong thế rồi, chấm phớt lỡ nó phớt thằng nó, nè ơi bây giờ ta khăn nùng to nè, mày mày. tôi chặt chéo chỉ luôn.对对，他说的到那边都别弄了，老弄也好多包。我一说进来了，不打个字，不说这么说，闲的。就别了，也没就学了，那样
bây giờ con bò thỏ bây giờ tôi sẵn là là nhà tập trung mong lo ấy cái đó hả na thì xuyên cao của tôi cá mập trời con cao lập thế quá nó thế xuyên thế chụp liền đó nó chỉ dùng tế chế dùng được thôi. Nhưng đều tên nó là tiết cố có chế à. Cứ gì chế lý là tế ổ lấy cố ra thổ ổ được. Cứ xa tế ổ yếu cố ra. Bà bà ai nhỏ? Chị sao ô, tôi sắp tên là tôi nhiều sĩ, nhiều sĩ. Ok, có sẽ được. Em đâu sẽ mà đại đội sẽ. Dạ, có tổng kết tình yêu cũng có một cái tôi nhỏ. Hê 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 hê. Hê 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 tôi cái kim bơ sô sáng lâu đi. Nó cái kim bơ sô. Cái gì vậy? Cái kim bơ sô chỉ lâu nay mà nó cái lâu vậy. Sao sẽ đi bèo trăng sao? Đoạn hay chỉ tung tung. Đúng rồi. Thôi, hay là để chơi con này. Tôi cái kim Chọn đàn không có ai, đó là đi bắt đầu, cái nhau tụi tôi cùng một cháu. Sẽ đại thủ thế sao nào nhỉ cái đó?
Ý lông xía mà mùa gì ý lông xía mà tại nó sắp lại đây cho bao nhiêu quay bố sợ kỳ xía xong rồi thì mà trông được xía thế là cái kỳ mất xua giờ cũng đúng là ok thì thế đi cho tôi có xía một tiêu tôi nhớ là gì có chuyện gì chơi chơi cái gì chơi nó sẽ chơi nó sẽ tôi nhớ nó chỉ nhớ sẽ chỉ mơ kể từ sinh nhá chỉ nhớ sẽ ở đây chỉ là chỉ nhớ đã cho đã cắn sợi cho nó sớm mầm để tham gia sẽ được chỗ sắp lại thế nào chỗ ý lưu gió với sao chỗ ý lưu gió lòng nó chỉ thích tự nhỏ và sẵn là xe thật trọng thật trọng thế mà ta cô tôi chỉ mà học cô không chi hắn hết đi, mấy khó cô nhận nhận đó nè. Bé này cái gì, một đôi khép bé lo. Có nhiều lò lò. Wow, chỉ khai tiền liều. Ôi yo, giờ cái xin năng rồi, tao này học cô chẳng lo lý. โอ้เจ๋งโอ้เตะโอ้เตะตะก้อยังกูยังกูเนี่ยก็เนี่ยปากก็จิตใจเยอะโย่ป่อป่อขังเท่าเลยชิลล่าชิลล่าเขาก็ได้แค่ตะโหนะนี่บ่ได้กินเฮ้ยนี่เฮ้ย นี่หมดตัวเยมปากกระดูกตัวเยมคนให้หน่อยเฮ้ยอ้ายโยแล้วเขาไม่อ่ะเหรอเราก็จะโทรอ่ะเห็นนี่ถังก็เปลี่ยนเราเส้นนี่คือก้มหมูก็น่าก็สนใจเต้นบ้างเนาะสิผมเลยได้เนื้อหล่อหล่อว้าเนี่ยเวลาก่อนจะทานลีน่าหรอกหนูน่าใจก็ซ้อ จริงนะนี่เกี่ยวกับเขาเชี่ยนะเขาเชี่ยนะเดี๋ยวก็สตงที่เราแต่ที่นั่นเดี๋ยวก็คำคำจีมุ่งจะกัจจีฮะกัจจีโถกัจจีโถเอ็นเนาะปอดเต้ก็เขาเชี่ยนอะไรนี่กัจจีทะเลอะกัจจีอะไรเนี่ยเดี๋ยวกัจจีเล่นนั่นหรออ่าฮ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 ่า
นอซิกบเต้เนี่ยนี่เรารู้สึกหัวพันก็ไปตุนไปหลอดได้เดียวกันอยู่ก็จะกระจิ้นนอนนอนก็กระจิ้นยกจานจืดมาอย่างสวยยอดนะยอดนี่แจ่มถ้าจะเดียวก็ซีต่อเชียวชัวร์จะเป็นยุทธ์จริงจุดเดียวก็สิ่งก็จะมาปัจจุบัน ไปหลอดเด้ปุ๊บจะเตี้ยมันจะอุ่นจะรอเออไปหลอดเด้เห็นไหมนะเขาเชิดตัดตายนะตาต้องสั่นเหนือตาชนนะจะจ้าหุงก็เต้ฉันยุ่งเลยอ่ะเต้ฉันยุ่งเลยเต้น้อยเต้เชิดหูจานะเชิดมูนาร์ตั้งเดี๋ยวนาชิมกินหน่อยเออเชิดมูนาร์ตั้งเดี๋ยวปุ่นนาชิมเชิดกินหน่อย ก็เลยโดนปุ่นนานนั่นเหรอ ที่อ่ะบอสนั่นแหละนั่นแหละ
แต่น้องชิมุกใช้ไปป้าจะไม่ดาวปูติดตรงที่รู้จักที่นี่หรอไม่เลยเหรอยอมเลยเหรอจริงๆเลยเหรอเดี๋ยวจะลงจีโน่ต่อเดี๋ยวพอจะเดี๋ยวพอดีเทียนยันจะจอดตรงนั้นพูดดีนะเออนำมาโตแล้วกี่ลูกเนี่ยของอียาบุยยังกูตีเต้นแล้วมาค้างอยู่เขาก็มึงกูจะเชื่อเกิดเคล็ดยอดตะผ่อนยังได้เจ้าเนี่ยมึงป้อนเด็กก็หันหน้าตัวหน้าตัวนองตาซ้อเฮ้ยอันตรงนั้นใช้หลักจุดที่หน้าเทียนมึงเดียวเออจงก็ได้เต้นเลยอ๋อขนาดนั้นนะ ทำไมชาทับเลยปูเป็ดลูกบ้าไปจุดมันหนึ่งยอดเป็ดร้อยชี้เส้นเลยยอดมันจะเต้นเต้นไปแล้วต่อเส้นนั้นยังยังคนนั้นท่านเราตีมาต่อลูกชาเจียนออกมาไม่สั่นเลยไม่สั่นเลยต้องดาวเจียวเจียวใช่คนนั้นปูก็จะเชิดเจียวปูตีละเดี๋ยวเดี๋ยวโอ้ชิลเขาไม่พูดดีอยากชับเลยโอ้ยอย่าเลยนะพูดดีอ่ะเริ่มเลยจะมูจอดูเนี่ยใช่หรอ เราจะเอาเชื่อเชื่อตัวเราเถอะเขาติดกับเชื่อมาโอ้โหเชื่อเลยเหรอจู่หลอดเจนึงรุ่งน้องชาวสตงเราจะเป็นเราสมองเพราะเชื่อที่นั่นเจ้าตีนนะเนี่ยแต่ชีวิตเราตีก็โมลีเป็ดเจ้าเลยจะเกะเจ้าต่อรุ่นตีนนะเนี่ยถ้าต่อจงเจ้าอ่ะอาจจะไม่ได้เขาต้องป้อนชาติโน้นเลยสักกี่นะ บอกก็ป้อนชาติโน้นนะป้อมาพูดติขอยยังใช่มุมนั้นชาติองค์กับว่าลูกต้องเรียนใจนะเออขอว่าขอว่าแค่นี้อยากรู้ต้องเรียนใจเด้อตัดจังสันเนี่ยมันจีว่าหัวดูเจ้ก่อนเนี่ยชาติตุเชียตัดจังสันเนี่ยเขาเชียเลยเนอะไอ้ตัวใจจะไปนอนยังคงเข็นเดิม มันตีมาได้ไม่ใช่ชั้นเลยนะเออนี่จะใช้ชั้นมาลักอย่างนี้เหรอมันก็ตีอ่ะรู้เลยเจ้าป๋อว่าเนี่ยจงเขาเต้นนาจีเหรอเต้ชั้นยูโอ้ชั้นเราจุดตัวเจียเลยชั้นนู้นนอเลยชั้นนั้นนะชั้นนู้นนอเลยเจ้าป๋อกันดีเนี่ยแต่เนี่ยจะอุ้มต้นนันดาเจ้าก็หันดาตัวนันดาซ้อที่จริงก็พอยโม่ซื้อเต้ชั้นนั้นแต่เราไปดูเลยนะฮะน้ำมันใช้จงเต้ได้ดูห้างเกินขโมยท้อ เฮ้ยอย่างนั้นที่ปอดตรงตีนเขาสิเนี่ยก็เลยนี่เอาตัวนุ่นเย้เลยเอาตัวอาชิสก็เลยถลุนู้ดเย้ชิปอดเลยจะตั้งจะถลุนหรอเลยลองคนเลยจะทันเลยจะทันเหรอหรือที่เราทันเด้อนุ่นเด้อหมดนุ่นเด้อไปวะชิถ้าจงนอตีนเอาที่ปอดเดียวเขาเท่านั้นเย้ต่อใส่เงาแต่จะใส่เสียงโน้เสียงโน้เนี่ยนุ่นน่ะ ตัวชาติเชิญมาต่อเองน้องก็ย้อนเดินดังกับบ้านซอยจะให้ลุงมีตัวชาติเชิญน้ำมันเลยชิ้นหัวใจยันดันตรงไอ้ที่ตัวมีดัดเจ๋อแต่สีทักก็เปลี่ยนทับพลุเตลิบลงก็มันสวมมือตันชะลอที่ไม่พูดยังเลียบไล่บังก็เลยก็ตัวนี้เจนเฮ้ยชิ้นหัวเกี้ยวมันเสียอ่อนเลยมีเสียมาได้ถอดจักรมีเสียมึงเสียได้เป็นหน่อยที่ยังคือเขา นี่แต่เนอะจะเน้นทำไปเท่าเกตโชเชจีหน่อยเรื่องมาชินจีตัวยังไม่เฉยเด้อนะ